సో ఈ రోజు అయితే చింతకాయలు తీసుకొచ్చేసాను మంచి పుల్ల పుల్లగా తిందామని చెప్పేసి. నేనైతే ఈ మధ్యనే రీసెంట్గా స్టార్ట్ చేశాను ఛానల్. మీరైతే నాకు కొంచెం సపోర్ట్ చేసి బూస్టింగ్ ఇస్తారని చెప్పేసి కోరుకుంటున్నాను. అయితే చూసారు కదా, ఉప్పు కారం కలుపుకుని చింతకాయలు ఖచ్చితంగా 90s బ్యాచ్కి తెలిసే ఉంటుంది. చూస్తుంటేనే మౌత్ వాటరింగ్ అయిపోతుంది కదా. చాలా అంటే చాలా బాగుంటాయండి టేస్ట్. మీరు కూడా ట్రై చేయండి ఒకవేళ మీకు దొరికితే కనుక. ఈ ఉప్పు కారం ఇట్లా మనం పుల్లగా తింటుంటే ఆ టేస్ట్ అయితే మాత్రం అసలు చెప్పలేమండి. మనం చాలా అంటే చాలా బాగుంటుంది. మామిడికాయలు కూడా తింటుంటాం.